มันคือเมนูหยัง บ่ว่าพ่อแม่พี่น้อง มื้อนี้พี่ลูกพาเฮ็ดเมนูมะม่วงตากแดดเดียวค่ะ เหนียวหนึบ เหนียวหนึบ บ่ต้องไปไสกินไกลต่างประเทศค่ะพ่อแม่พี่น้อง กินอยู่บ้านเฮานี่ล่ะ มันเป็นบักม่วงแก้ว ม่วงมัน ตามทุ่งไร่ทุ่งนานี่แหละค่ะ พี่ลูกเอามาเฮ็ดเนาะ สีสันน่ากินนิดนึง มันใกล้หนึบแล้วพ่อแม่พี่น้อง อันนี้ก็เป็นน้ำตาลนะคะ น้ำตาลใส่เกลือหน่อยนึง ใส่น้ำส้มสายชูหน่อยนึง ให้เป็นหนึบๆ ก่อน มันก็สิออกเหมือนสไตล์ เขาเรียกว่าอิหยังเกาะ มันนะคะ มันเกาหลีอิหยังนี่ล่ะค่ะ เป็นหนึบๆ ของเฮาก็สิเป็นบักม่วง บักม่วงมันหนึบๆ ค่ะ ม่วงแก้วบ้านเฮานี่ล่ะ พี่ลูกเอามาเฮ็ดจ้ะพ่อแม่พี่น้อง เดี๋ยวมาซิมเบิ่งกันเด้อค่ะ ว่าต่อไปมันสิเป็นจั่งใด